सौभर्य सौजन्य सौम्यानाम्य गन्धं वंशोद्भवस्य राजुनामधेयस्य धर्मपत्नी लतानाम्य अस्य पुत्रस्य राजेश नामधेयस्य रेशन् नामधेयस्य गन्धं वंशोद्भवस्य राजशेखर नामधेयस्य धर्मपत्नी लावण्यानाम्य अस्य पुत्रस्य संकीर्तन रणधीर नाम्य अस्य पुत्रस्य रश्मिका संजश्री श्रीयांश नाम्य जाजुल वंशोद्भवस्य मोहन नामधेयस्य धर्मपत्नी पल्लवी नाम्य अस्य पुत्रस्य श्रीकर नामधेयस्य रसज्ञ नामधेयस्य श्रीहान्नाम्य अस्य पुत्रस्य श्रीशरण्य निखिल तेज अक्षरानाम्य वर्णवंशोद्भवस्य नारायण नामधेयस्य धर्मपत्नी लतानाम्य अस्य पुत्रस्य भवस्य गङ्गाधर नामधेयस्य धर्मपत्नी सात्विकास्य ऋत्विक् नाम्य कलिकूटवंशोद्भवस्य रमेश नामधेयस्य చిన్నకృష్ణయ్య గోత్రం ఏంటమ్మా? కశ్యపర్షి గోత్రోద్భవస్య చిన్నకృష్ణయ్య నామధేయస్య ధర్మపత్ని సాయభానామ్య అస్య పుత్రస్య కీర్తన కృష్ణవేణి నామ్య పంజన వంశోద్భవస్య ప్రశాంత్ నామధేయస్య ధర్మపత్ని లతికా నామ్య అస్య పుత్రస్య వంశీ రాకేష్ నామ్య పంజన వంశోద్భవస్య పవన్ నామధేయస్య ధర్మపత్ని పూజా నామ్య అస్య పుత్రస్య విశ్వానామ్య మూడిద్రవంశ నమః. ఓం స్వధాయై నమః. ఓం సుధాయై నమః. ఓం దిత్యై నమః. ఓం దీప్తాయై నమః. ఓం వసుధాయై నమః. ఓం వసుధారిణ్యై నమః. ఓం కమలాయై నమః. ఓం కాంతాయై నమః. ఓం కామాక్ష్యై నమః నమః. ఓం అనుగ్రహప్రదాయై నమః. ఓం బుద్ధయే నమః. ఓం అనఘాయై నమః. ఓం హరివల్లభాయై నమః. ఓం అశోకాయై నమః. ఓం అమృతాయై నమః. ఓం దీప్తాయై నమః. ఓం లోకశోక వినాశిన్యై నమః. ఓం ధర్మనిలయాయై నమః. ఓం కరుణాయై నమః. ఓం లోకమాత్రేయై నమః. ఓం పద్మహస్తాయై నమః. ఓం పద్మాక్ష్యై నమః. ఓం పద్మసౌందర్యై నమః. ఓం పద్మోద్భవా. ఓం పద్మనాభప్రియాయై నమః. ఓం రమాయై నమః. ఓం చంద్రాయై నమః. ఓం చంద్రసహోదర్యై నమః. ఓం చతుర్భుజాయై నమః. ఓం ఆహ్లాదజనన్యై నమః. ఓం పుష్ట్యై నమః. ఓం శాంతాయై నమః. ఓం శుక్లమాల్యాంబరాయై నమః. ఓం శ్రియై నమః.